발작성 기침이 특징인 백일해가 전국적으로 유행하고 있습니다. 한 번 걸리면 100일 동안은 기침을 한다고 해서 붙여진 이름인데요. 요즘 초중고교 학생들 사이에서 빠르게 번지고 있습니다. 보건당국은 11세에서 12세에 맞아야 하는 백일해 백신 추가 접종이 중요하다며 적기에 꼭 맞을 것을 당부했습니다. 박광식 의학 전문 기자입니다. 올 들어 백일해 환자가 전국적으로 급증하고 있습니다. 질병관리청은 올해 백일해 환자가 전국에서 6,986명이 발생했다고 밝혔습니다. 이는 지난해 1년 동안 백일해 환자가 292명 나온 것과 비교하면 약 24배에 달하는 수치입니다. 발생 추이를 보면 4월 중순부터 증가해 6월부터 가파르게 상승했습니다. 연령대별로는 중고등학생이 59%, 초등학생이 33%를 차지해 대부분 환자가 학령기 어린이와 청소년입니다. 역학조사 결과 환자 대부분이 기침 증상을 보였고 4, 5명 중 1명은 발작성 기침 증상을 보이며 입원 치료까지 받았습니다. 질병청은 유행 확산을 막기 위해 백일해 백신 접종률이 상대적으로 낮은 11에서 12세 학생들의 적기 접종을 당부했습니다. 실제 발생 사례 보니까 백일해 걸린 애는 T뎁을 안 맞고 TD를 맞았고 검사했는데 괜찮았던 그 유행 지역 중학교의 아이는 얘는 T뎁을 맞았고. 전문가들은 영유아의 경우 예방 접종률이 높아 고위험군 발생이 매우 적다며 지나치게 불안할 필요는 없다고 강조했습니다. 다만 보건당국에서는 만성 폐질환자나 영아 돌봄 종사자, 65세 이상 등 고위험군에는 백일해 백신 접종을 권고했습니다. 또한 백일해는 전파력이 매우 높은 만큼 일주일 이상 기침이 지속되거나 확진자와 접촉 후 증상이 나타났다면 반드시 마스크를 착용하고 신속하게 진료를 받아야 합니다. KBS 뉴스 박광식입니다.